그의 입맞춤으로 내게 입맞추기를 원하는 소녀가 있었다. 그의 사랑이 포도주보다 나았기 때문이다. 그의 기름의 향기가 아름다웠고 그의 이름은 쏟은 향기름 같았다. 처녀들이 그를 사랑하는 것도 그러한 이유였다. 소녀는 왕을 따라 달려가기를 원했다. 왕이 그를 침궁으로 인도하기를 바랐다. 소녀는 왕으로 인해 기뻐하고 즐거워하며 포도주보다 왕의 사랑을 더 기억하고자 했다. 정직한 자들이 왕을 사랑하는 것이 당연했다. 그러나 소녀는 자신의 모습을 돌아보았다. 예루살렘 여자들을 향해 말했다. 내가 비록 검으나 아름답다고 했다. 게달의 장막 같고 솔로몬의 휘장 같다고 했다. 소녀가 검게된 데에는 이유가 있었다. 어미의 아들들이 소녀에게 노하였다. 그들은 소녀로 포도원지기를 삼았다. 소녀는 자기 포도원은 지키지 못하였다. 햇빛이 소녀를 쬐었고 소녀의 피부는 검어졌다. 그럼에도 소녀의 마음속에는 한 사람이 있었다. 소녀가 사랑하는 그였다. 소녀는 그에게 물었다. 당신의 양떼를 어디서 먹이는지, 오정에 어디서 쉬게 하는지 알려달라고 했다. 소녀에게는 이유가 있었다. 내가 어찌 당신의 동료들의 양떼 곁에서 너울을 쓴 자같이 되겠느냐고 했다. 소녀는 그를 찾았지만 어디서 그를 만날지 알지 못했다. 소녀는 그가 있는 곳을 알고 싶었다. 그의 양떼가 어디에 있는지 알고 싶었다. 누군가 소녀에게 대답했다. 여자 중 어여쁜 자여 내가 알지 못하겠거든. 양떼의 발자취를 따라 목자들의 장막 곁에서 너의 염소 새끼를 먹일지니라. 대답은 방법을 알려주었지만 소녀의 갈망을 채우지는 못했다. 소녀는 여전히 그리워했다. 그의 입맞춤을 원했고 그의 사랑을 기억하고자 했다. 그의 향기와 그의 이름을 떠올렸다. 소녀가 검게된 것은 어미의 아들들 때문이었다. 그들의 노여움이 소녀를 포도원지기로 만들었다. 소녀는 햇빛 아래서 일했고 자기 포도원은 돌보지 못했다. 그렇게 소녀의 피부는 본래의 빛을 잃었다. 그러나 소녀는 자신을 게달의 장막에 솔로몬의 휘장에 비유했다. 검으나 아름답다고 했다. 예루살렘의 딸들에게 자신을 바라보지 말라 하면서도 자신의 아름다움을 말했다. 소녀의 마음은 한 곳을 향했다. 내 마음에 사랑하는 자여. 소녀는 그렇게 그를 불렀다. 그가 양떼를 먹이는 곳을 알고 싶었다. 오정의 양떼를 쉬게 하는 곳을 알고 싶었다. 소녀에게는 두려움이 있었다. 당신의 동료들의 양떼 곁에서 너울을 쓴 자같이 되고 싶지 않았다. 소녀는 바른 방법으로 그를 만나고 싶었다. 숨거나 가리거나 부끄러운 방식이 아닌 떳떳한 모습으로 그 앞에 서고 싶었다. 그래서 물었다. 어디서 양을 먹이는지, 어디서 쉬게 하는지. 소녀는 그 장소를 알아야 했다. 그래야 그를 찾아갈 수 있었다. 그래야 그 앞에 설 수 있었다. 대답이 왔다. 양떼의 발자취를 따라가라고 했다. 목자들의 장막 곁에 가라고 했다. 거기서 내 염소 새끼를 먹이라고 했다. 여자 중 어여쁜 자라고 불렀다. 소녀는 여자 중 어여쁜 자로 불렸다. 검으나 아름다운 자였다. 게달의 장막 같고 솔로몬의 휘장 같은 자였다. 햇빛에 그을렸으나 본질의 아름다움을 지닌 자였다. 소녀의 갈망은 계속되었다. 그의 입맞춤을 바랐고 그의 사랑을 포도주보다 귀하게 여겼다. 그의 기름의 향기를 기억했고 쏟은 향기름 같은 그의 이름을 떠올렸다. 왕을 따라 달려가고 싶었다. 왕이 침궁으로 인도하기를 바랐다. 왕으로 인해 기뻐하고 즐거워하고 싶었다. 포도주보다 왕의 사랑을 기억하고 싶었다. 하지만 소녀는 아직 그곳에 이르지 못했다. 어미의 아들들이 노하여 포도원지기를 삼은 그 자리에 있었다. 자기 포도원은 지키지 못한 채 다른 포도원을 돌보았다. 햇빛이 그을린 피부를 가진 채 예루살렘 딸들 앞에 서 있었다. 소녀가 묻는 것은 단순한 질문이 아니었다. 사랑하는 자의 위치를 아는 것, 그가 양떼를 먹이는 곳을 아는 것, 오정에 쉬게 하는 곳을 아는 것. 이것이 소녀에게는 절실했다. 왜냐하면 소녀는 너울을 쓴 자같이 되고 싶지 않았기 때문이다.
동료들의 양떼 곁을 배회하는 자가 되고 싶지 않았기 때문이다. 바른 길로 바른 방법으로 그 앞에 나아가고 싶었기 때문이다. 양떼의 발자취를 따라가라는 대답을 들었다. 목자들의 장막 곁으로 가라는 말을 들었다. 염소 새끼를 거기서 먹이라는 지시를 받았다. 여자 중 어여쁜 자라는 호칭도 얻었다. 그러나 소녀의 갈망은 여전했다. 발자취를 따라가는 것과 그를 만나는 것 사이에는 거리가 있었다. 목자들의 장막 곁에 가는 것과 사랑하는 자 앞에 서는 것 사이에는 시간이 필요했다. 소녀는 검었지만 아름다웠다. 계달의 장막처럼 솔로몬의 휘장처럼. 햇빛에 그을렸으나 그 안에 본질의 빛을 품고 있었다. 자기 포도원은 지키지 못했으나 자기 마음은 지키고 있었다. 그 마음은 한 사람을 향했다. 그의 입맞춤을 원하는 마음, 그의 사랑이 포도주보다 낫다고 고백하는 마음, 그의 기름의 향기를 아름답게 여기는 마음, 쏟은 향기름 같은 그의 이름을 귀하게 여기는 마음. 처녀들도 그를 사랑했다. 정직한 자들도 그를 사랑했다. 소녀만이 그를 사랑하는 것이 아니었다. 그러나 소녀의 사랑에는 간절함이 있었다. 왕을 따라 달려가고 싶은 마음, 왕이 인도하는 침궁에 들어가고 싶은 마음이 있었다. 소녀는 왕으로 인해 기뻐하고 즐거워하기를 원했다. 포도주보다 왕의 사랑을 기억하기를 원했다. 이것이 소녀가 품은 소망이었다. 그러나 현실은 달랐다. 소녀는 어미의 아들들에게 노여움을 샀다. 포도 원지기가 되었다. 햇빛 아래서 일했다. 자기 포도원은 지키지 못했다. 피부는 검어졌다. 그럼에도 소녀는 예루살렘 딸들에게 말했다. 나를 바라보지 말라. 내가 검으니라. 그러나 나는 아름답다. 계달의 장막 같고 솔로몬의 휘장 같다. 이것이 소녀의 자리였다. 검으나 아름다운 자, 햇빛에 그을렸으나 본질의 빛을 간직한 자, 자기 포도원은 지키지 못했으나 마음만은 온전히 지킨 자. 소녀가 물었다. 내 마음에 사랑하는 자여, 당신의 양떼를 어디서 먹이며 오정에 어디서 쉬게 하는지 내게 고하소서. 내가 어찌 당신의 동료들의 양떼 곁에서 너울을 쓴 자같이 되겠나이까? 질문은 던져졌고 대답은 주어졌다. 양떼의 발자취를 따르라. 목자들의 장막 곁으로 가라. 거기서 염소 새끼를 먹이라. 그러나 소녀와 사랑하는 자 사이의 거리는 아직 남아 있었다. 갈망은 시작되었고 물음은 제기되었으나 만남은 이루어지지 않았다. 소녀는 방법을 들었으나 아직 그 길을 걷지 않았다. 검으나 아름다운 소녀가 서 있었다. 사랑하는 자를 향한 마음을 품은 채, 그의 입맞춤을 바라는 갈망을 아는 채, 그가 있는 곳을 알고자 하는 물음을 던진 채, 누군가 소녀를 바라보았다. 내 사랑아, 너는 바로의 병거의 앞말 같구나. 그렇게 말하는 자가 있었다. 소녀의 두 뺨은 따은 머리로 인하여 아름다웠다. 소녀의 목은 구슬꿰미로 인하여 아름다웠다. 우리가 금 사슬에 은 구슬을 박아 내게 만들어 주리라. 그런 약속이 주어졌다. 소녀를 향한 말이었다. 소녀의 아름다움을 보는 이의 말이었다. 왕이 그 식탁에 앉았을 때가 있었다. 그때 소녀의 나도 기름이 향기를 발하였다. 소녀에게 사랑하는 자는 모략 주머니 같았다. 소녀의 품 사이에 있는 것 같았다. 소녀에게 사랑하는 자는 엔게디, 포도원의 고벨 꽃송이 같았다. 그가 소녀에게 말했다. 내 사랑아, 너는 어여쁘고 어여쁘다. 내 눈이 비둘기 같구나. 소녀가 대답했다. 나의 사랑하는 자여, 당신은 어여쁘고 화창하다. 우리의 침상은 푸르고 우리 집의 들보는 백향목이요. 우리 집의 석가래는 잣나무로다. 소녀는 자신을 낮추었다. 나는 샤론의 수선화요, 골짜기의 백합화로다. 그렇게 말했다. 그러자 그가 대답했다. 여자들 중에 내 사랑은 가시나무 가운데 백합화 같구나. 소녀도 말을 이었다. 남자들 중에 나의 사랑하는 자는 숲풀 가운데 사과나무 같구나. 내가 그 그늘에 앉아서 심히 기뻐하였고 그 실과는 내 입에 달았노라. 소녀에게는 기억이 있었다. 그가 나를 인도하여 잔치집에 들어갔고 그 사랑의 기가 내 위에 있었노라.
너희는 건포도로 나를 시원케 하고 사과로 나를 진정케 하라. 내가 사랑함으로 병이 났음이니라. 그의 왼손은 소녀의 머리 아래 있었고 그의 오른손은 소녀를 안았다. 그것이 소녀가 바라던 것이었다. 소녀가 예루살렘 딸들에게 명했다. 노루와 들사슴을 가리켜 맹세하게 했다. 내 사랑하는 자가 원하기 전에는 흔들지 말며 깨우지 말라고 했다. 그러나 또 다른 때가 왔다. 소녀에게 들리는 소리가 있었다. 나의 사랑하는 자의 목소리로다. 보라, 그가 산에서 달리고 작은 산을 빨리 넘어오는구나. 소녀가 사랑하는 자는 노루와도 같았다. 어린 사슴과도 같았다. 그가 소녀 집 벽 뒤에 서서 창으로 들여다보며 창살 틈으로 엿보았다. 사랑하는 자가 소녀에게 말했다. 나의 사랑, 나의 어여쁜 자야, 일어나서 함께 가자. 겨울도 지나고 비도 그쳤다. 땅에 꽃이 피고 새가 노래할 때가 이르렀다. 비둘기의 소리가 우리 땅에서 들린다. 무화과 나무에 푸른 열매가 익었고 포도나무는 꽃을 피워 향기를 토한다. 나의 사랑, 나의 어여쁜 자야, 일어나서 함께 가자. 그가 또 말했다. 바위 틈 낭떠러지 은밀한 곳에 있는 나의 비둘기야, 나로 내 얼굴을 보게 하라. 내 소리를 듣게 하라. 내 소리는 부드럽고 내 얼굴은 아름답구나. 그리고 말했다. 우리를 위하여 여우 곧 포도원을 허는 작은 여우를 잡으라. 우리의 포도원에 꽃이 피었음이니라. 소녀가 고백했다. 나의 사랑하는 자는 내게 속하였고 나는 그에게 속하였다. 그가 백합화 가운데서 양떼를 먹이는구나. 그러나 소녀는 또 말했다. 나의 사랑하는 자여, 날이 저물고 그림자가 갈 때에 돌아와서 베데르 산에서의 노루와 어린 사슴 같아지라. 밤에 소녀가 침상에서 마음에 사랑하는 자를 찾았다. 찾아도 만나지 못하였다. 소녀가 일어나 성중으로 돌아다녔다. 거리와 큰 길에서 마음에 사랑하는 자를 찾았다. 찾아도 만나지 못하였다. 성중을 순찰하는 자들을 만났다. 소녀가 그들에게 물었다. 내 마음에 사랑하는 자를 너희가 보았느냐? 그들을 떠난 지 조금 후였다. 소녀가 마음에 사랑하는 자를 만났다. 붙잡고 놓지 않았다. 그를 인도하여 어미의 집으로 들어갔다. 나를 잉태한 자의 침실로 들어갔다. 소녀가 다시 예루살렘 딸들에게 명했다. 노루와 들사슴을 가리켜 맹세하라고 했다. 내 사랑하는 자가 원하기 전에는 흔들지 말며 깨우지 말지어다. 연기 기둥같이 모략과 유향과 장사의 여러 가지 향품으로 향기를 내며 거친 들에서 오는 것이 무엇인가 하는 물음이 있었다. 그것은 솔로몬의 연이었다. 이스라엘 용사 중 60명이 그 연 주위에 있었다. 다 칼을 잡고 싸움에 익숙한 사람들이었다. 밤에 두려움을 방비하여 각기 칼을 차고 있었다. 솔로몬 왕이 레바논 나무로 자기를 위하여 연을 만들었다. 그 기둥은 은이요, 바닥은 금이요, 자리는 자색담이라. 그 안에는 예루살렘 딸들의 사랑이 입혔더라. 시온의 딸들아, 나와서 솔로몬 왕을 보라. 그 혼인날 마음이 기쁜 날에 그 어미가 씌운 면류관이 그 머리에 있구나. 그가 소녀를 보았다. 내 사랑아, 너는 어여쁘고 어여쁘다. 내 눈이 너울 속에서 비둘기 같고 내 머리털은 길르앗 산 기슭의 누운 염소 떼 같구나. 내 이는 목욕장에서 나온 털 깎인 암양, 곧 새끼 없는 것은 하나도 없이 각각 쌍태를 낳은 양 같구나. 내 입술은 홍색 실 같고 내 입은 아름답고 내 뺨은 너울 속에서 석류 한쪽 같구나. 내 목은 무기를 두려고 건축한 다윗의 망대, 곧 일천 방패와 용사의 모든 방패가 달린 망대 같구나. 내 두 유방은 백합화 가운데서 먹는 쌍태 노루 새끼 같구나. 그가 말했다. 날이 저물고 그림자가 갈 때에 내가 모략산과 유향의 작은 산으로 가리라. 그가 또 말했다. 나의 사랑, 나의 어여쁜 자야, 너는 온전히 어여쁘니 아무 흠이 없구나. 나의 신부야, 너는 레바논에서부터 나와 함께하고 레바논에서부터 나와 함께 가자. 아마나와 스닐과 헤르몬 꼭대기에서 사자굴과 표범산에서 내려오라. 나의 누이, 나의 신부야, 내가 내 마음을 빼앗았구나. 내 눈으로 한 번 보는 것과 내 목에 굿을 한 꿰미로 내 마음을 빼앗았구나.
나의 누이 나의 신부야. 내 사랑이 어찌 그리 아름다운지, 내 사랑은 포도주보다 얼마나 더 아름다운지. 내 기름의 향기는 각양 향품보다 승하구나. 나의 신부야, 내 입술에서는 꿀방울이 떨어지고 내 혀 밑에는 꿀과 젖이 있고 내 의복의 향기는 레바논의 향기 같구나. 나의 누이 나의 신부는 잠근 동산이요 덮은 우물이요 공안샘이로다. 내게서 나는 것은 석류나무와 각종 아름다운 과수와 고베러와 나도초와 나도와 버농화와 창포와 개수와 각종 유향목과 모략과 침향과 모든 귀한 향품이요. 동산의 샘은 생수의 우물이요. 레바논에서부터 흐르는 시내로다. 바람이 일어났다. 북풍아 일어나라. 남풍아 오라. 나의 동산에 불어서 향기를 날리라. 나의 사랑하는 자가 그 동산에 들어가서 그 아름다운 실과 먹기를 원하노라. 소녀는 그렇게 말했다. 바람을 부르고 사랑하는 자가 동산에 들어오기를 바랐다. 향기가 날리기를 원했고 아름다운 실과를 먹기를 바랐다. 소녀의 갈망은 깊어졌다. 밤에 찾았고 성중을 돌아다녔다. 만나지 못했다가 다시 만났다. 붙잡았고 어미의 집으로 인도했다. 그러나 소녀는 또 말했다. 흔들지 말며 깨우지 말라고. 사랑하는 자가 원하기 전에는. 그가 소녀를 불렀다. 어여쁘다고 했다. 온전히 어여쁘고 아무 흠이 없다고 했다. 함께 가자고 했다. 레바논에서 내려오라고 했다. 그가 말했다. 내가 내 마음을 빼앗았다고. 내 눈으로 한번 보는 것으로 내 마음을 빼앗았다고. 내 사랑이 아름답고 내 기름의 향기가 승하다고. 소녀는 잠근 동산이었다. 덮은 우물이었다. 봉한 샘이었다. 그 안에서는 아름다운 과수와 향품들이 나왔다. 생수의 우물이었고 레바논에서 흐르는 시내였다. 소녀가 바람을 불렀다. 북풍과 남풍을. 동산에 불어 향기를 날리라고 했다. 사랑하는 자가 동산에 들어가 아름다운 실과를 먹기를 원한다고 했다. 그 부름과 바람 사이에 소녀는 서 있었다. 갈망하며 기다리며 흔들리지 않으려 하면서도 깨어있는 마음으로 그가 대답했다. 나의 누이 나의 신부야, 내가 내 동산에 들어와서 나의 모략과 향재료를 거두고 나의 꿀송이와 꿀을 먹고 내 포도주와 내 젖을 마셨으니 나의 친구들아 먹으라, 나의 사랑하는 사람들아 마시고 많이 마시라. 소녀는 잠들었으나 마음은 깨어 있었다. 그때 듣는 소리가 있었다. 문을 두드리는 소리였다. 나의 사랑 나의 비둘기 나의 완전한 자, 나의 정결한 자야, 문을 열어다오. 내 머리에는 이슬이 가득하고 내 머리털에는 밤이슬이 가득하구나. 소녀가 대답했다. 내가 옷을 벗었으니 어찌 다시 입겠으며 내가 발을 씻었으니 어찌 다시 더럽히랴. 사랑하는 자가 문틈으로 손을 들이밀었다. 소녀의 마음이 그를 위하여 동하였다. 소녀가 일어나서 사랑하는 자 위하여 문을 열려고 했다. 소녀의 손에서 모략이 흘렀다. 소녀의 손가락에서 모략이 문빗장 위에 흘러내렸다. 소녀가 사랑하는 자 위하여 문을 열었다. 그러나 사랑하는 자는 벌써 물러갔고 가버렸다. 그가 말할 때에 소녀의 마음이 나갔었다. 소녀가 그를 찾아도 만나지 못하였다. 그를 불러도 응답이 없었다. 성중을 순찰하는 자들이 소녀를 만났다. 그들이 소녀를 쳤다. 소녀에게 상처를 입혔다. 성벽을 파수하는 자들이 소녀의 겉옷을 벗겨 취하였다. 소녀가 예루살렘 딸들에게 맹세시켰다. 너희가 나의 사랑하는 자를 만나거든 내가 사랑함으로 병이 났다고 그에게 고하라. 예루살렘 딸들이 물었다. 여자 중 가장 어여쁜 자야, 너의 사랑하는 자가 남의 사랑하는 자보다 나은 것이 무엇인가? 너의 사랑하는 자가 남의 사랑하는 자보다 나은 것이 무엇이기에 이같이 우리에게 맹세시키는가? 소녀가 대답했다. 나의 사랑하는 자는 희고도 불검한 사람에 뛰어난다. 그 머리는 정금 같고 그 머리털은 고불고불하고 까마귀같이 검구나. 그 눈은 시냇가의 비둘기 같은데 젖으로 씻은 듯하고 아름답게도 박혔구나. 그 뺨은 향기로운 풀밭 같고 향기로운 꽃같이 생기고 그 입술은
백합화 같고 모략의 즙이 뚝뚝 떨어진다. 그 손은 황옥을 물린 황금 놀이개 같고 그 몸은 아로색인 상아에 청옥을 입힌 듯하구나. 그 다리는 정금 받침에 세운 화반석 기둥 같고 그 모양은 레바논 같고 백향목처럼 보기 좋고 그 입은 심이다니 그 전체가 사랑스럽구나. 예루살렘 딸들아, 이는 나의 사랑하는 자요, 나의 친구일다. 예루살렘 딸들이 또 물었다. 여자 중 가장 어여쁜 자야, 너의 사랑하는 자가 어디로 갔는가? 너의 사랑하는 자가 어느 곳으로 향하였는가? 우리가 너와 함께 그를 찾으리라. 소녀가 대답했다. 나의 사랑하는 자는 자기 동산으로 내려가 향기로운 풀밭에 이르러서 동산 가운데서 양떼를 먹이며 백합화를 꺾는다. 나는 나의 사랑하는 자에게 속하였고 나의 사랑하는 자는 내게 속하였으며 그가 백합화 가운데서 양떼를 먹이는구나. 그가 소녀를 보았다. 나의 사랑아, 너는 디르사같이 어여쁘고 예루살렘같이 아름답고 기치를 버린 군대같이 당당하구나. 내 눈이 나를 압도하니 돌이키라. 내 머리털은 길르앗 산 기슭에 누운 염소떼 같구나. 내 이는 목욕장에서 나온 암양떼 같은데 새끼 없는 것은 하나도 없이 각각 쌍태를 낳았구나. 내 뺨은 너울 속의 석류 한쪽 같구나. 왕후가 60이요. 비빈이 80이요. 시녀가 무수하되 나의 비둘기 나의 완전한 자는 하나뿐이로구나. 그는 그 어미의 외딸이요. 그 낳은 자의 귀중히 여기는 자로구나. 여자들이 그를 보고 복된 자라 하고 왕후와 비빈들도 그를 보고 칭찬하였구나. 아침 빛같이 뚜렷하고 달같이 아름답고 해 같이 맑고 기치를 버린 군대같이 당당한 자 누구인가? 소녀가 말했다. 골짜기에 푸른 초목을 보려고 포도나무가 순이 났는가 석류나무가 꽃이 피었는가? 알려고 내가 호도 동산으로 내려갔을 때의 부지 중에 내 마음이 나를 내 귀한 백성의 수레 가운데 이끌었구나. 돌아오고 또 돌아오라는 소리가 있었다. 술람미 여자야 돌아오고 돌아오라. 우리가 너를 보리라. 너희가 어찌하여 술람미 여자를 보기를 두 때에 춤 보는 것처럼 하느냐는 물음이 있었다. 귀한 자에 따라 신을 신은 내 발이 어찌 그리 아름다운가. 내 널쩍다리는 둥글어서 공교한 장색의 손으로 만든 구슬개미 같구나. 배꼽은 섞은 포도주를 가득히 부은 둥근 잔 같고 허리는 백합화로 두른 밀당 같구나. 두 유방은 암사슴의 쌍태 새끼 같고 목은 상아 망대 같구나. 눈은 헤스본 바드랍빛 문곁의 목 같고 코는 다메색을 향한 레바논 망대 같구나. 머리는 갈멜 산 같고 드리운 머리털은 자주빛이 있으니 왕이 그 머리카락에 매이었구나. 사랑아, 내가 어찌 그리 아름다운지 어찌 그리 화창한지 쾌락하게 하는구나. 내 키는 종려나무 같고 내 유방은 그 열매 송이 같구나. 내가 말하기를 종려나무에 올라가서 그 가지를 잡으리라 하였나니 내 유방은 포도송이 같고 내 콧김은 사과 냄새 같고 내 입은 좋은 포도주 같을 것이라. 이 포도주는 나의 사랑하는 자를 위하여 미끄럽게 흘러내려서 자는 자의 입으로 움직이게 하느니라. 소녀가 말했다. 나는 나의 사랑하는 자에게 속하였구나. 그가 나를 사모하는구나. 소녀가 또 말했다. 나의 사랑하는 자여 오라. 우리가 함께 들러가서 동네에서 유숙하자. 우리가 일찍이 일어나서 포도원으로 가서 포도 um이 돋았는지 꽃술이 퍼졌는지 석류꽃이 피었는지 보자. 거기서 내가 나의 사랑을 내게 주리라. 합한 채가 향기를 토하고 우리의 문 앞에는 각양 귀한 실과가 새것 묵은 것이 구비하였으니 내가 나의 사랑하는 자 너를 위하여 쌓아둔 것이로다. 소녀는 사랑하는 자를 찾았으나 만나지 못했다. 불렀으나 응답이 없었다. 순찰자들에게 맞았고 상처를 입었다. 겉옷을 빼앗겼다. 소녀는 사랑으로 병이 났다고 말했다. 예루살렘 딸들에게 맹세시켰다. 사랑하는 자를 만나거든 전하라고 했다. 소녀는 사랑하는 자를 묘사했다. 희고 붉다고 했다. 만 사람에 뛰어난다고 했다. 그의 모든 것을 말했다. 머리부터 다리까지, 손과 몸과 입까지. 소녀는 그가 자기 동산으로 갔다고 했다. 향기로운 풀밭에 이르렀다고 했다. 양떼를 먹이며 백합화를 꺾는다고 했다.
그러나 소녀와 사랑하는 자 사이에는 여전히 거리가 있었다. 소녀는 그에게 속했고 그는 소녀에게 속했으나 함께 있지는 못했다. 그가 소녀를 칭찬했다. 어여쁘고 아름답고 당당하다고 했다. 왕후와 비빈보다 소녀가 유일하다고 했다. 완전하다고 했다. 소녀는 호도 동산으로 내려갔다. 골짜기의 푸른 초목을 보려고, 포도나무의 순과 석류꽃을 보려고. 그러나 부지중에 마음이 이끌렸다. 돌아오라는 소리가 있었다. 술람미 여자를 보려는 이들이 있었다. 그가 또 소녀를 칭찬했다. 발부터 머리까지 모든 것을 말했다. 아름답고 화창하다고 했다. 종려나무 같고 그 열매송이 같다고 했다. 소녀가 대답했다. 나는 나의 사랑하는 자에게 속했다고. 그가 나를 사모한다고. 소녀가 제안했다. 함께 들러 가자고. 동네에서 유숙하자고. 일찍이 일어나 포도원으로 가자고. 거기서 사랑을 주겠다고. 합한 채가 향기를 토했다. 문 앞에는 귀한 실과가 있었다. 새 것과 묵은 것이 구비되었다. 소녀가 사랑하는 자를 위해 쌓아둔 것이었다. 그러나 소녀는 여전히 기다렸다. 문을 열었을 때 사랑하는 자는 이미 떠난 후였다. 찾았으나 만나지 못했다. 불렀으나 응답이 없었다. 순찰자들이 소녀를 쳤다. 상처를 입혔다. 겉옷을 벗겨갔다. 소녀는 사랑으로 병이 났다. 그것을 예루살렘 딸들에게 전하라고 했다. 사랑하는 자를 만나거든. 소녀는 그를 묘사했다. 희고 붉고 만 사람에 뛰어나다고. 그러나 그는 자기 동산에 있었다. 백합화 가운데서 양떼를 먹였다. 소녀는 그에게 속했고 그는 소녀에게 속했다. 그가 소녀를 사모했다. 소녀가 말했다. 함께 들러 가자고. 포도원으로 가자고. 거기서 사랑을 주겠다고. 합한 채 향기와 귀한 실과 사이에서 소녀는 여전히 부르고 있었다. 기다리고 있었다. 사랑하는 자를 향해. 소녀가 말했다. 내가 내 어미의 젖을 먹은 오라비 같았다면, 내가 밖에서 너를 만날 때에 입을 맞추어도 나를 업신여길 자가 없었을 것이라. 내가 너를 이끌어 내 어미 집에 들이고 내게 나를 교훈하게 하며 향기로운 술, 곧 석류즙으로 내게 마시우겠노라. 그의 왼손은 내 머리에 베겠고 그의 오른손은 나를 안았구나. 소녀가 예루살렘 딸들에게 명했다. 내 사랑하는 자가 원하기까지는 흔들지 말며 깨우지 말지니라. 그 사랑하는 자를 의지하고 거친 들에서 올라오는 자 누구인가 하는 물음이 있었다. 소녀가 말했다. 사과나무 아래서 내가 너를 깨웠노라. 내 어미가 거기서 너를 잉태하였고 너를 낳은 자가 거기서 너를 생산하였느니라. 소녀가 또 말했다. 너는 나를 인같이 마음에 품고 도장같이 팔에 두라. 사랑은 죽음같이 강하고 투기는 음부같이 잔인하며 불같이 일어나니 그 기세가 여호와의 불과 같으니라. 큰 물이 이 사랑을 끄지 못하겠고 홍수라도 삼키지 못하나니 사람이 그 온 가산을 다 주고 사랑과 바꾸려 할지라도 오히려 멸시를 받으리라. 누군가 말했다. 우리에게 있는 작은 누이는 아직도 유방이 없구나. 그를 청혼하는 날에는 우리가 그를 위하여 무엇을 할꼬. 그가 성벽일진데 우리는 은망대를 그 위에 세울 것이요. 그가 문일진데 우리는 백향목 판자로 두르리라. 소녀가 대답했다. 나는 성벽이요. 나의 유방은 망대 같으니 그러므로 나는 그의 보기에 화평을 얻은 자 같았노라. 소녀가 말했다. 솔로몬이 바알아몬의 포도원이 있어 지키는 자들에게 맡겼으므로 그들이 그 실과로 인하여 은 1천을 바치었구나. 내게 속한 내 포도원은 내 앞에 있구나. 솔로몬 너는 1천을 얻겠고 실과를 지키는 자도 200을 얻으려니와 내게 속한 것은 내 것이로다. 사랑하는 자가 말했다. 동산에 거한 자야 동무들이 내 소리에 귀를 기울이니 나로 듣게 하라. 소녀가 대답했다. 나의 사랑하는 자야 피하라. 향기로운 산들에서 노루와 어린 사슴 같아지라. 소녀는 사랑하는 자가 오라비 같기를 바랐다. 그러면 밖에서 만나도 입맞출 수 있었다.
업신여김을 받지 않았을 것이었다. 소녀는 그를 어미의 집으로 이끌고 싶었다. 향기로운 술과 석류즙을 마시우고 싶었다. 그의 왼손이 소녀의 머리에 베이고 그의 오른손이 소녀를 안는 것. 그것이 소녀가 원하는 것이었다. 소녀는 다시 예루살렘 딸들에게 명했다. 사랑하는 자가 원하기까지는 흔들지 말며 깨우지 말라고. 이것은 소녀가 여러 번 반복한 명령이었다. 거친 들에서 올라오는 자가 있었다. 사랑하는 자를 의지하고 올라오는 자였다. 소녀가 사과나무 아래서 그를 깨웠다. 그곳은 그의 어미가 그를 잉태한 곳이었다. 그를 낳은 자가 그를 생산한 곳이었다. 소녀가 사랑하는 자에게 말했다. 나를 인같이 마음에 품으라고, 도장같이 팔에 두라고. 소녀가 고백했다. 사랑은 죽음같이 강하다고, 투기는 음부같이 잔인하다고, 불같이 일어나며 그 기세가 여호와의 불과 같다고. 큰 물이 이 사랑을 끄지 못한다고 했다. 홍수라도 삼키지 못한다고 했다. 사람이 온 가산을 다 주고 사랑과 바꾸려 해도 멸시를 받을 뿐이라고 했다. 그것이 소녀가 말하는 사랑의 본질이었다. 죽음처럼 강하고 물로 끌 수 없고 재물로 살 수 없는 것. 누군가가 작은 누이에 대해 말했다. 아직 유방이 없다고. 청혼하는 날에 무엇을 해줄까 하고 물었다. 그가 성벽이면 은 망대를 세울 것이고 그가 문이면 백향목 판자로 두르겠다고 했다. 소녀가 대답했다. 나는 성벽이라고. 나의 유방은 망대 같다고. 그러므로 나는 그의 보기에 화평을 얻은 자 같았다고 했다. 소녀가 솔로몬의 포도원을 말했다. 바알아몬에 있는 포도원. 지키는 자들에게 맡겨진 포도원. 그들이 그 실과로 인하여 은 1천을 바친 포도원. 그러나 소녀에게는 자기 포도원이 있었다. 내게 속한 내 포도원은 내 앞에 있다고 했다. 솔로몬은 1천을 얻을 것이고 실과를 지키는 자도 200을 얻을 것이나 내게 속한 것은 내 것이라고 했다. 사랑하는 자가 소녀를 불렀다. 동산에 거한 자라고 불렀다. 동무들이 내 소리에 귀를 기울인다고 했다. 나로 듣게 하라고 했다. 소녀가 마지막으로 대답했다. 나의 사랑하는 자여 피하라고. 향기로운 산들에서 노루와 어린 사슴 같아지라고. 소녀는 처음에 그의 입맞춤을 원했다. 그의 사랑이 포도주보다 낫다고 했다. 왕을 따라 달려가고 싶었다. 왕이 침궁으로 인도하기를 바랐다. 소녀는 검었으나 아름다웠다. 계달의 장막 같고 솔로몬의 휘장 같았다. 햇빛에 그을렸으나 본질의 빛을 지녔다. 소녀는 사랑하는 자를 찾았다. 어디서 양떼를 먹이는지 물었다. 너울 쓴 자같이 되고 싶지 않았다. 사랑하는 자는 소녀를 바로의 병거의 앞말에 비유했다. 아름답다고 했다. 금 사슬에 은 구슬을 박아 만들어주겠다고 했다. 소녀는 사랑하는 자가 모략 주머니 같고 엔게디 포도원의 고벨 꽃송이 같다고 했다. 그가 소녀를 어여쁘다고 했고 소녀도 그를 어여쁘다고 했다. 소녀는 샤론에 수선하여 골짜기에 백합화였다. 사랑하는 자는 여자들 중에 소녀가 가시나무 가운데 백합화 같다고 했다. 소녀는 남자들 중에 사랑하는 자가 숲을 가운데 사과나무 같다고 했다. 소녀는 그의 그늘에 앉아 기뻐했다. 그의 실과가 입에 달았다. 그가 소녀를 인도하여 잔치집에 들어갔다. 그의 사랑의 기가 소녀의 위에 있었다. 소녀는 사랑으로 병이 났다. 건포도와 사과로 진정받고 싶었다. 그의 왼손이 머리 아래에 있고 그의 오른손이 안아주기를 원했다. 소녀는 예루살렘 딸들에게 명했다. 사랑하는 자가 원하기 전에는 흔들지 말며 깨우지 말라고. 사랑하는 자가 산에서 달리고 작은 산을 넘어왔다. 노루와 어린 사슴 같았다. 벽 뒤에 서서 창으로 들여다보며 창살 틈으로 엿보았다. 그가 말했다. 겨울이 지났고 비가 그쳤다고. 땅에 꽃이 피고 새가 노래하며 비둘기 소리가 들린다고. 무화과 나무에 열매가 있고 포도나무가 꽃을 피워 향기를 토한다고. 일어나 함께 가자고. 그가 바위 틈 낭떠러지 은밀한 곳에 있는 비둘기에게 말했다. 얼굴을 보게 하고 소리를 듣게 하라고. 여우를 잡으라고 했다.
포도원을 허는 작은 여우를 포도원에 꽃이 피었다고 소녀는 고백했다. 사랑하는 자는 내게 속하고 나는 그에게 속한다고. 그가 백합화 가운데서 양떼를 먹인다고. 소녀는 밤에 침상에서 사랑하는 자를 찾았다. 찾아도 만나지 못했다. 일어나 성중을 돌아다녔다. 거리와 큰 길에서 찾았다. 순찰자들을 만나 물었다. 그들을 떠난 지 조금 후에 사랑하는 자를 만났다. 붙잡고 놓지 않았다. 어미의 집으로 인도했다. 잉태한 자의 침실로 들어갔다. 솔로몬의 연이 올라왔다. 60명의 용사가 주위에 있었다. 다 칼을 잡고 밤의 두려움을 방비했다. 레바논 나무로 만든 연이었다. 기둥은 은이요, 바닥은 금이요, 자리는 자색담이었다. 사랑하는 자가 소녀를 칭찬했다. 어여쁘다고 했다. 눈이 비둘기 같고 머리털이 염소떼 같고 이가 털 깎인 암양 같다고 했다. 입술이 홍색 실 같고 뺨이 석류한 쪽 같다고 했다. 목이 다윗의 망대 같고 유방이 노루 새끼 같다고 했다. 그가 말했다. 모략산과 유향의 작은 산으로 가리라고. 온전히 어여쁘고 아무 흠이 없다고. 레바논에서 함께 가자고. 내 마음을 빼앗았다고. 그가 소녀를 잠근 동산이라 했다. 덮은 우물이라 했다. 봉한 샘이라 했다. 그 안에서 석류나무와 각종 향품이 나온다고 했다. 생수의 우물이요, 레바논에서 흐르는 시내라고 했다. 소녀가 바람을 불렀다. 북풍과 남풍을. 동산에 불어 향기를 날리라고. 사랑하는 자가 동산에 들어가 아름다운 실과를 먹기를 원한다고. 그가 동산에 들어왔다. 모략과 향재료를 거두었다. 꿀송이와 꿀을 먹었다. 포도주와 젖을 마셨다. 소녀는 잠들었으나 마음은 깨어 있었다. 문을 두드리는 소리가 들렸다. 문을 열어달라는 소리였다. 머리에 이슬이 가득하고 머리털에 밤이슬이 가득하다는 말이었다. 소녀가 일어나 문을 열었으나 사랑하는 자는 이미 떠났다. 찾아도 만나지 못했다. 불러도 응답이 없었다. 순찰자들에게 맞았고 상처를 입었다. 겉옷을 빼앗겼다. 소녀는 사랑으로 병이 났다고 했다. 사랑하는 자를 묘사했다. 희고 붉고 만 사람에 뛰어난다고. 머리부터 다리까지 모든 것이 아름답다고. 소녀는 말했다. 그가 자기 동산으로 갔다고. 백합화 가운데서 양떼를 먹인다고. 나는 그에게 속하고 그는 내게 속한다고. 그가 소녀를 칭찬했다. 디르사같이 어여쁘고 예루살렘같이 아름답고 당당하다고. 왕후와 비빈보다 소녀가 유일하다고. 완전하다고. 돌아오라는 소리가 있었다. 술람미 여자를 보려는 이들이 있었다. 그가 소녀를 칭찬했다. 발부터 머리까지. 아름답고 화창하다고. 종려나무 같다고. 소녀가 말했다. 나는 사랑하는 자에게 속했다고. 그가 나를 사모한다고. 함께 들러 가자고. 포도원으로 가자고. 거기서 사랑을 주겠다고. 이제 소녀가 말했다. 나를 인같이 마음에 품고 도장같이 팔에 두라고. 사랑은 죽음같이 강하다고. 큰 물도 끄지 못하고 홍수도 삼키지 못한다고. 소녀는 성벽이었다. 유방은 망대 같았다. 그의 보기에 화평을 얻은 자였다. 소녀에게는 자기 포도원이 있었다. 솔로몬의 포도원이 아니라 소녀 자신의 포도원. 내게 속한 것은 내 것이었다. 사랑하는 자가 소녀를 불렀다. 동산에 거한 자라고. 내 소리를 듣게 하라고. 소녀가 대답했다. 나의 사랑하는 자여 피하라고. 향기로운 산들에서 노루와 어린 사슴 같아지라고. 검었으나 아름다운 소녀가 있었다. 사랑으로 병든 소녀가 있었다. 밤에 찾고 성중을 돌아다닌 소녀가 있었다. 바람을 부르고 동산을 연 소녀가 있었다. 사랑은 죽음처럼 강했다. 물로 끄지 못하고 제물로 살 수 없었다. 인과 도장처럼 새겨지는 것이었다. 소녀는 성벽이었고 화평을 얻었다. 자기 포도원을 지켰다. 동산에 거했고
향기로운 산들을 바라보았다. 사랑하는 차는 노루와 어린 사슴 같았다. 산에서 달리고 작은 산을 넘었다. 백합화 가운데서 양떼를 먹였다. 소녀가 마지막으로 말했다. 피하라고. 향기로운 산들에서 노루와 어린 사슴 같아지라고. 그것이 소녀의 마지막 말이었다. 사랑하는 차를 향한 부름이었다. 시작도 끝도 사랑이었다.